لبيك اللهم لبيك. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރީގެ ވީޑިއޯ އަޅުގަނޑު އިންނާނެ ކިޔާދީފަ، މި ޙައްޖާ ޢުމްރާގެ އަޅުކަމަށް ދިއުމުގެ ކުރީގަ ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައެއްކަ ކަންކަމާ ބެހޭ ގޮތުން ބަލާއިރު ބައެއްކަ ހަށިގަނޑުގެ މުންވަރު ރަނގަޅު ކުރުމަށްޓަކާ، ހަށިގަނޑު މަސްތައް ވަރުގަދަ ކުރުމަށްޓަކާ، މީހާގެ ފްލެކްސިބިލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ ބައެއްކަ ކަސްރަތު ކުރެވިދާނެ. އަޅުގަނޑުމެން އޭގެ ރޫޓިން ފަހުގެ ވީޑިއޯގަ ގެނެސްދޭނެ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ކުރެވިދާނެ ބައެއްކަ ކަސްރަތުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވީޑިއޯގަ މެންޝަން ކޮށްފަ. އެހެނަސް މިފަހަރު ވީޑިއޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މައްކާ މަދީނާގަ އުޅުއްވާއިރު ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް. އެގޮތުން ބަލާއިރުގަ މި ފެން ބޭނުން ކުރުމާ ރަނގަޅު ކާނާ ބޭނުން ކުރުމުން ގިނައިން ފެން، އެ ސަރަހައްދަކީ ހާއްސަ ގޮތެއްގަ މި ވަރަށް ހޫނުގަދަ މޫސުން އޮންނަ ތަނަކަށް ވާތީވެ ހަމަ ވީހާވެސް ގިނައިން ފެން ބޭނުން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ މި އެތަންތަނުން ވަރަށް ގިނައިން މޭވާއާއި ތަރުކާރީ އަޅުގަނޑުމެން ލިބިގެން ދޭ. ހަމަ ހާއްސަ ގޮތެއްގަ މި ރިހަ ކަހަލަ އެއްޗެހި، ރިހަ، ހަށިގަނޑުގެ ގޭސް މި އުފެދޭ ކަހަލަ ބާވަތްތައް ބޭނުން ކުރުމުގެ ބަދަލުގަ ހާއްސަ ގޮތެއްގަ މޭވާ ތަރުކާރީ ކަހަލަ އެއްޗެހި ބޭނުން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެ މަގުމަތީގަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ މި ތަރުކާރީއާ މޭވާގެ ބާވަތްތައް ވަރަށް ފަސޭހައިން ލިބިގެން އެބަދޭ. އެހެންމަ މިދެންނެވި ގޮތަށް މިފަދަ ތަކެތި ބޭނުން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ ހަށިގަނޑުގެ ސާފުތާހިރުކަމަށްޓަކާ ކުރެވިދާނެ ބައެއްކަ ކަންތަކަށް ބަލާއިރު ސެނިޓައިޒާ ފަދަ އެއްޗެހި ބޭނުން ކުރެވިދާނެ އަޅުގަނޑުމެންނަށް. އެއާއެކީގަ މި ނިޔަފަތި ކަނޑާ، ނިޔަފަތި ރަނގަޅަށް ސާފުކޮށް ބެހެއްޓުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ މި ކެއްސާ ކިނބިހި އަޅާއިރު ވަރަށް ގިނަ މީހުން އުޅޭ ތަނެއް ކަމަށް ވާތީވެ ކެއްސާ ކިނބިހި އަޅާއިރު މޫނުގަ މާސްކު އެޅުއްވުމާ، އެއާއެކީގަ މި އޭގެ އިތުރުން މި ކިނބިހި އެޅޭ އެފަދަ ހާލަތްތައް މެދުވެރިވާނެ އެހެން ކަންކަމުން ވެސް ރައްކާތެރިވުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ މި ހޫނުގަ އުޅުއްވާއިރު މި އުކުޅުވަޅާ މި ކީލިފަތްދޮށް ކަހަލަ ތަންތަން ވެޓް ޓިޝޫ ބޭނުންކޮށްގެން ސާފުކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަތުގަ އަބަދުވެސް ވެޓް ޓިޝޫ ކަހަލަ އެއްޗެއް ބޭއްވުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ ފަޔާ އަތްތިލަ ސާފުކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެން އެތައް ބައިވަރު މީހުން މިތަންތަނުގަ މި ހިނގާ ބިގާވެ އުޅުއްވާއިރުގަ ނަމާދު ކުރައްވަން މިހެން އަރުއްވާއިރުގަ ވަރަށް ބޮޑަށް ކިލާ ހަށިގަނޑުގަ ހާއްސަ ގޮތެއްގަ ފަޔާ އަތުގަ އުނގުޅިގެން ދާނެ. ހަމަ މިކަމަށް ރައްކާތެރިވުމަށްޓަކާ މި އަތާ ފަޔާ ވަރަށް ބޮޑަށް ސާފުކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ ހޫނާ ފިނިން ރައްކާތެރިވުމަކީ ވަރަށް މުހިންމު ކަމެއް. ހާއްސަ ގޮތެއްގަ ޑިސެމްބަރު ހިސާބުގަ މައްކާ މަދީނާގެ ވަރަށް ބޮޑަށް ފިނިކަން އިހްސާސް ކުރެވިގެން ދާނެ. އެހެންކަމަށް ވާތީ ރޭގަނޑު ގަޑީގަ ވަރަށް ބޮޑަށް ފިނިކަން އިހްސާސް ވެގެން ދާނެ. ދުވާލު ގަޑި ވަރަށް ބޮޑަށް ހޫނުވެގެން ދާނެ. ހޫނުގަދަ ގަޑީގަ އަޅުގަނޑުމެން ހަށިގަނޑަށް ރައްކާތެރި ފޭރާން އިހްތިޔާރު ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީ ރޭގަނޑު ގަޑީގަ ފިނިން ރައްކާތެރިކަމަށްޓަކާ ބޭނުންވާ ތަކެތި ބޭނުން ކުރުން ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީ ހޫނުގަ އުޅުއްވާއިރު މި ބޯ ރައްކާތެރި ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ލޯ ރައްކާތެރި ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ މިކަމަށް ބޭނުންވާ އާލަތްތައް ބޭނުން ކުރުމަކީ ހާއްސަކޮށް އަވީގަ އުޅުއްވާއިރު ލޮލަށް ބޭނުންވާ އަވި އައިނު، ބޮލަށް ބޭނުންވާ ކެޕް ކަހަލަ އެއްޗެހި ބޭނުން ކުރުން ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ މި އަޅުކަމުގަ މި އަޅުގަނޑު މިތަންތަނަށް މިދަނީ ވަރަށް ބޮޑަށް އަޅުކަމަކަށް ތައްޔާރު. ހަމަ އަޅުކަމުގަ އުޅުއްވާފައި ލިބޭ ހުސް ވަގުތުގަ ބޭކާރު ކަންކަމުގަ ވަގުތު ހޭދަކުރުމުގެ ބަދަލުގަ އަރާމު ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ މި މީހުން ބައިބޯވާ ތަންތާގަ ހާއްސަ ގޮތެއްގަ މި ތަވާފު ކުރުން ފިޔަވާ އެހެން ގަޑިތަކުގަ މި އުޅުއްވާއިރުގަ ވަރަށް ބޮޑަށް މާސްކު، އަޅުކަމުގަ ނޫޅުއްވާ އެހެން ގަޑިތަކުގަ ވަރަށް ބޮޑަށް މާސްކު އެޅުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ ގުރޫޕުން މި ދެއްވާފަ މި އޮންނަ ކާޑު އަޅުގަނޑުމެން އަތުގަ ގުރޫޕުތަކުން ވަރަށް ގިނައިން އެބޭފުޅުން އިރުޝާދު ދެއްވާނެ ކާޑު އަތުގަ ބާއްވަން. އެހެންނަމަވެސް މި ވާގޮތަކީ އަޅުގަނޑުމެން ގިނަގިނައިން މިތަންތަނަށް ދާވަރަކަށް އަޅުގަނޑުމެން މިތަންތަނަށް ފަރިތަވީމަ އަޅުގަނޑުމެންނަށް ހީވަނީ އަސް އަޅުގަނޑުމެން ނުވެ ގެއްލޭނެ. އެހެންނަމަވެސް ކޮންމެ ފަދަ ހާލަތެއްގަ ކޮންމެ ފަދަ ގަޑިއެއްގަސް މީހާ ގެއްލުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެ ކާޑު ކިތަންމެ ފަރިތަ މީހެއްކަމުގަ ވިޔަސް އެ ކާޑު އަތުގަ ބޭއްވުމަކީ ވަރަށް ރައްކާތެރި ކަމެއް. އެހެންމަ އެ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކީގަ އެބޭފުޅަކު ހުންނަވާ ހޮޓަލެއްގެ އެ ދީފަ އޮންނަ ބިޒްނަސް ކާޑު އެބޭފުޅެއްގެ އަތުގަ ބޭއްވުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެހެންމަ މި ވީޑިއޯ އަޅުގަނޑު މި ކިޔާދެނީ އަސްލު ޙައްޖާ ޢުމްރާގެ އަޅުކަމަށް ވަޑައިގެން އުޅުއްވާއިރު އެތަން ތާގަ ކުރެވިދާނެ މީހާގެ ރައްކާތެރިކަމަށްޓަކާ ކުރެވިދާނެ ބައެއްކަ ކަންކަމާ ބެހޭގޮތުން.